บาดส่งชมเรียบสัวขนมวิตโอนิกยมเลิกยกคอนโทรลแพลนโลกยกมันใหญ่ตรองจำนวน SDN control plan software defined network SDN สเซกัด SDN คือมีในทาทุกการกรุ๊ปกรองเอาการทำสายล้างในการสไฟรกเพลินในการบอดแบนดับใบติดดอกดาวในการบรรจุ Data Internet Network Layer ยังมีต่อตกในประวัติ Implement ตามรอยะ Peer Router วิธีสักในการ Control Monolithic Routing Mean Switching Hardware แต่ดำเนินการ ImplementInternet Standard Protocol មានដូចជា IP, OIP, ISIS, OSPF, BPG មាននៅក្នុង Router OS ដូចជា Cisco IOS ទុយពី Middle Box ខុសពី Network Layer FunctionFirewall, Low Balance, Net Box ឆ្នាំ2005នៅក្នុងការគិតឡើងវិញនៃ Internet Protocol Plan Peer Router Control Plan ក្នុងស្លាយនេះគេចង់និយាយអំពីការធ្វើ Algorithm Routing នៅក្នុង Router នីមួយៗនៅពេលដែលមានទិន្នន័យចូលមកដល់គឺគេហៅថា packet packet ក៏គេចាប់ហែកយក packet header ហើយយកទិន្នន័យនោះទៅរៀបជាតារាងដែលគេហៅថា data plan វាធ្វើ process ដោយ routing algorithmដែលស្ថិតនៅក្នុង control plan វាបានបែងចែកជា2គឺ data plan ហើយនិង control plan software defined network SDN control plan ក្នុង slide នេះគេចង់និយាយអំពីការធ្វើ remote ដើម្បី install តារាង forwarding នៅក្នុង routerSoftware Defined Network (SDN) Why a logically constrained control plan? Easy network management គឺវាងាយស្រួលក្នុងការគ្រប់គ្រងនៃប្រព័ន្ធ network ជៀសវាងការ config router ខុសធ្វើឲ្យកាន់តែប្រសើរឡើងនៅការស្វែងរកផ្លូវទៅដល់គោលដៅនៃ traffic flow អាចលើតារាងការបញ្ជូននិង recall open flow API អនុញ្ញាតឲ្យ programming process ក្នុង router contently program easy តារាងករណីនិងការបែងចែកនឹងការចែកចាយ program modify តារាងគណនារក result នៃ protocol ដែលដោះស្រាយនៃការបែងចែក implement ទៅក្នុង router នីមួយៗ open non proprietary implement នៃ control planវាបានបង្កើតថ្មីចំនួនដល់ទៅ 1,000 forward boom SDN analogy mainframe to computer revolution ក្នុងស្លាយនេះគេចង់និយាយអំពី computer revolution ដែលក្នុងនោះមាន hardwareoperating system
ให้นังแอปพลิเคชันฮาร์ดแวร์บานวิวอร์ติเจียมาโครโปรเซสเซอร์ให้ออเปอเรติ้งซิสเต็มวิมีนดิเจียฟิงโดลายนุชโอเอสให้แอปพลิเคชันคือวิวใบใจติเจียแอปพลิเคชันจีจานในรูปข้างช่วยนี่คือเจียการrevolution pc ได้เมียนตุ่มรง small โต๊ดให้ในรูปขันน้ำคือเกวีบอดได้เจียตุ่มรงทุ่มทราฟิกอินจิเนียร์ดีวีคัล with traditional routingในคลังสไลน์นี้คือจังในเยอมปีการบรรจุอุตุนในปีคอมพิวเตอร์ตัวเซิร์ฟเวอร์ได้เตรียมฉลองกับตามเพลย์นาคละดาวน์เบียนเราเตอร์จิจราอย่างนี้ขนมรูปนี้บางแห่งยอมปีการทุกดำนาปีจูตัวเอ็กตัวอีกไรตัวสันบนต้นมือที่เกี่ยวกับเมนเพลย์มือที่ปีจูตัวไวตัวดับยูตัวสันให้สมดุลบันสัวธาตาบาสันจิเกจังทัวร์ดำนาปียูเตอร์สัตเกกธาทัวร์ดำนาตามยูวายดับยูสัตหล่อจึงยูเอชวายสัตจุดแล้วคือเกตระกาทัวร์ราวทิงอัลทูริซัมดับใบกรณีรอบเพลย์หรือก็โรคราวทิ้งอัลกอริทึมทำไมมือเตียดดับใบดับสายปัญหาทางเหลือนี่ในขนมรูปมือนี้เกี่ยจังในใจอมปีตระยะเพียบตาอาทเวอร์อเมียนตระยะเพียบรูเบียงการทเวอร์ดำนาตือการปียูตือวิหรือปียูตือเอ็กบานได้หรือเต้กึ่งจำลองกึ่งมันบานเต้กึ่งตระกาโรคalgorithm ทำไม algorithm routing ทำไมน้องรุกนี่ได้กิจจังในใจอมปีการทบดำนาได้ routing ในขนง w ไอ้แบงค์ใจเพลย์วิ่ง blue นั่ง red ในขนง w ได้ทบดำนาเอาจะดอสัตบานได้หรือเต้คือขนาด W คือมันอาจบังใจเอาประกอบทางดังเติมตาม blue หรือก็ red นี่คือเติมการ forwarding ให้นั้น LSDV routing ยังกับทดลองศึกษาโดยมหาใน chapter ที่บุญได้ในใจอมปี SDN ได้ดอสไลปัญหาทางเดินอีกบ้านแล้วในยังโจมดอล software defineNetwork King SDN จำนวนที่มวยกี่จังในยี่ปีเปิดดำเนินในโจลตัวดาวขนมรัตเตอร์รัตเตอร์ก็จับดามทัวร์ forwarding อุทิศดูจี open flow จำนวนที่ปีกี่จังในยี่ปีระบบ control data plan นั่งบอบใบ data เอาแต่ยี่ต่อยจำนวนที่3คือ control plan มีมุกเงีย data plan switching คือมีมุกเงียทัวร์ switching เลือ data plan จำนวนที่4 program ตรวจพินิจเลือกรรมวิธีแต่งออกคือมี program สำหรับตรวจพินิจไอ้เรายังโจมหมกมือการรวมอัดเตลือSoftware Defining Network SDN Software Defining Network SDN ในขนมรุกนี้มีบัยภายในถม Network Control Application SDN Controller SDN Controller Switch ให้ SDN Controller Switch คือสถานในขนม Control Planจำนายไอ้ Network Controller Application นั่ง SDN Controller คือสถานในขนม Control Plan เป็นในยืงหมอศึกษาอมปี Data Plan Switching
คือจะรูปในทางกราฟนี้เวื่อมีระเบิดเลื่อน simple switching อาจอ่านระบบจะตัวตื้อ data plan forwarding ขนมฮาร์ดแวร์โดย section บุญจัดบุญตาราง flow กันเนี่ย forwarding install ตรวจเป็นเมอร์ controller มี API ตาราง switching controller กำหนดท่าตาเวียอาจกรุบกรองบ้านหรือก็เหมือนบ้านมี protocol สำหรับตำแหน่งตำแหน่งที่มวยนั่ง controller อุทิศโดยเชี่ย open flowยิ่งชมดอล SDN Controller Network Operating System ได้รูปเพียบคือจะจำในกันดานี้วิรษาตกปรมีน Network State อันตรกรรมจีมวยนั่ง Network Control Application โดยฟ้า API NOS APIเบอร์สัญญาเวียจังทเวอร์อันตรายการจมูกเน็ตเวิร์กคอนโทรลแอปพลิเคชันคือเตรียมช่องกัด API ก็โดยที่ได้เบอร์สัญญาเวียจังทเวอร์อันตรายการจมูกหนึ่งเน็ตเวิร์กสปีชิ่งและในทางกราวนี้ก็วิเตรียมช่องกัดเซาท์ API ได้เตรียมบานอันวอทปรปอนใจใจสำหรับดำเนินการดาวขมิ้นกับหอกหนังมีนเพียบเริงมอมแล้วยิ่งโจมดอยภายในทางเลือได้เชียร์เน็ตเวิร์กคอนโทรลแอปพลิเคชันเพื่อโดยจีโคมาในการคอนโทรล implement control functionตามไปตัวปลาปลาสวิตได้เงินเตี้ยได้บานมาปี SDN Control Plan ตามระยะ API Unbound Apple ไอ้ปอลเอาอินเนอร์พาทีติไปคอปปี้พลายบรรจุน Vendor หรือ SDN ControllerComponent of SDN controller communication គឺវាធ្វើការទំនាក់ទំនងជាមួយនឹង SDN controller និង controller switch network wide state management stateใน Internet Link Switching Service คือจะมูลฐานกรึมูลฐานในการจ่ายจ่าย Interface Layer to Network Control Plan within API โดยจุดบันดังให้วิวมีตำแหน่งตำน้องจุดมุ่ยหนึ่ง API เบอร์เซนจีวิธีการตำแหน่งตำน้องตั้งค้าง Network ApplicationOpen Flow Protocol ดำเนินการระหว่าง controller និង switch TCP ត្រូវបានយកមកប្រើដើម្បីផ្លាស់ប្ដូរ message គឺធ្វើការ encrypt មានខ្លះចំនួន3នៃការ Open Flow message ទី1គឺ controller to switch ទី2 asynchronous switch to controllerទី3 synchronous match ហើយចំណុចនេះយើងនឹងសិក្សានៅស្លាយបន្តទៀតខុសប្លែកពី open flow of API API ប្រើបញ្ជាក់សកម្មភាព forwarding នេះចូលដល់ចំណុច open flow controller to switch messageKey controller to switch message
ละขณะพิเศษโปรบอคอนโทรลเลอร์คือตัวตัวรีเควสต์ปีสวิตช์หายหนึ่งรีพลายตัวสวิตช์เองคอนฟิกเกอร์คอนโทรลเลอร์ในรีเควสต์จะเซตให้เป็นคอนฟิกเกอร์คอนฟิกเรชันพารามิเตอร์หนึ่งเอาตัวสวิตช์เองโมดิฟายสเตตคือมีการบกวันไทม์ลบหนึ่งการแปรในขนมตารางโอแฮมโฟลพาเคตเอาคอนโทรเวอร์อาจบรรจุพาเคตแต่ตามพอร์ตจะและนามวยโรบอสฟิตโอแฮมโฟลสวิตช์ทูคอนโทรเลอร์มิสเซจคีย์สวิตช์ทูคอนโทรเลอร์มิสเซจพาเคตอินในเพื่อดำเนินพาเคจอินวีทเวอร์ทรานสเฟอร์พาเคจต่อไอคอนโทรเลอร์หายวีไอมือคืนพาเคจจึงปีคอนโทรเลอร์ฟอร์เวิร์ดรีมูวีโจตัวลบเจ้าในตารางโปรในขนมสปิดพอร์ตสเตตวิจูนดำนังในตัวคอนโทรลเลอร์ในเปดามีนกาพลับโดพอร์ตใหม่ SDN Control Data Plan Interaction Example นี่คือจตารางดาเก Example ปีรูปแบบใน process ในขนม SDN จำนวนที่มวยเพล S1 โปรเตคคืนลิงปาราเจย์มวยคือตรวจปราประโอเพนโฟลว์พอร์ตสเต็ปลำใบบรรจุวิเศษตัวเอาคอนโทรลเลอร์จำนวนที่ปี SDN คอนโทรลเลอร์ตัวตัวบานวิเศษปีโอเพนโฟลว์รูดอัปเดตในขนงลิงสเต็ปอินโฟเมชันจำนวนที่ใบบรรจุตัวดอลสเต็ปlink stake routing ហើយវាបានធ្វើការដោះស្រាយដោយ register call it link stake ត្រូវបានឆែងថ្មីចំណុចទី4 network នៅក្នុង network graph ធ្វើការ controller renew និងគណនា new route ថ្មីចំណុចទី5នៅក្នុង link stake routing ជាមួយនឹង flow table ត្រូវបានគណនាតាមតារាង flow ថ្មីចំណុចទី6 controller ប្រើ open flow ទៅ install តារាងថ្មីនៅក្នុង switch បន្ទាប់មកត្រូវបាន update ដោយដែលរូបបានបញ្ជាក់គឺមានសញ្ញាព្រួញចោលទៅចំនួន3ដែលវាត្រូវ install សារថ្មីហើយនឹងត្រូវបាន update ឡើងវិញ open deadline ក្នុងចំណុច open deadline គឺធ្វើឲ្យប្រសើរឡើងវិញនៅក្នុងបណ្ដាញ network មូលដ្ឋានគឺត្រូវមានដំណើរការ topology switch message state message rule នៃ forward messageនឹងតាមដាន roll house វាក៏មានធ្វើការ configuration និងប្រតិបត្តិនៃ data state ដោយបញ្ជូនពិសេសទៅវិញទៅមកហើយការទំនាក់ទំនងគ្នារបស់វាទៅផ្នែកខាងលើក៏ផ្នែក network application គឺត្រូវឆ្លងកាត់ API ONOS controller ONOS ពាក្យពេញរបស់វាគឺ Open Network Operating System ធ្វើការបែងចែក application ដែលបានមកពី controller Inter Framework High Level បញ្ជាក់នៅ service មធ្យោបាយដែលល្អជាងគេ
กูเอากระสมกอลนู่คือนือขอใจใจยูเมียนเพียบได้อาจเชื่อเจียบานดินเอสเลชแชลงจิสฮัตดิงดิสคอนโทรแพลนคือวิมเวนเพียบอาจตกจัดบ้านอาจเชื่อตกจัดบ้านเมียนสมัติเพียบฟูประปอนใจใจคือวิมเวนสวัติเพียบตลอดซิสเต็มวิมเวนเพียบรังมอมหนึ่งซิสเต็มใจใจได้เชื่อตกจัดบ้านสำหรับคอนโทรลแพลนเมียนเพียบชื่อแจ้งสวัสดิ์เพียบในเบอร์โปรโตคอลบอมปิงตามดมรายการเจ้าและในการทัวร์ process โดยเจี๊ยเปรย์เวลีเจ้าและชื่อตกจัดบ้านหนึ่งเมียนสวัสดิ์เพียบและปีนี้และปีนี้ที่วิวอาทัวร์เอาและปี AS time หมดSDN คือเมียนคือวิ่งสำคัญในขนงประปอน 5G SDN and Future of Traditional Network Protocol SDN คือเมียนการตุบสกัดในการบรรจุบรรต่อปีคอมพิวเตอร์ได้ตุบสกัดมันเอาการบรรจุเมาส์เพื่อเกาะเสียบางยังสารสมัยมือหรือ SDN เพื่อปฏิบัติการดอสไลน์ในการเกาะเสียหรือก่อปรมีในการสอบเสียตาเพื่อประเสริฐแบบนั้นมิสโนมวยบางส่วนหาตาการวิวัฒน์เติมมุกใน SDN โปรโตคอลนั่ง implement ได้มาช่วยบายนะจำนวน SDN control plan เรียบร้อยหลังจบขยมกระทรวงออกคนดอลกาตามดานตัวสนาจำนวนบรรทบประมุกเทียดหนึ่งเอาตัวดอลมัดแผ่ได้คือมัดรวมขนาดบอกย้ำบอกสไลด์คือบรรทบบาทสมออกคน